ఉండొచ్చు. ఇక్కడికి వచ్చిన తర్వాత మన స్మెల్ ఆగిపోయింది. అదే అనుకుంటున్నాను, కొంచెం కలర్ మారింది. అదే కచ్చేనా ఇది? కచ్చే బాగుంటుంది. 2-3 చెట్లు కూడా బాగుంటుంది. స్మెల్ రావట్లేదే సార్. అదే ఏట అదే అనుకుంటున్నాను. మీరు కొట్టిందే స్మెల్ రావట్లేదు. అలాగే పలుకుతుంది. ఇక్కడ జమ్మన వస్తుంది, అటు నుంచి వస్తుంది అనుకుంటా. ఎస్, అదే కలర్ మారింది కదా. ఓకే సార్ మీనే ట్రై చేయండి సార్. చూస్తాను. ఇదే ఒకటే అనుకుంటాను. సార్ జాగ్రత్త సార్, వస్తేనే మనది సింగిల్ సెక్షన్, కొమ్మలు లేవు మళ్ళీ. రెండు ఉన్నట్టే సార్. అయితే అది కూడా అయిపోయినట్టుంది. అయిపోయినట్టుంది. ఓ మొత్తం పడిపోయింది. అని ఏంటనే అవలేదని ఒకేసారి పండిపోయింది. ఎవరు ఎక్కలేదు వీళ్ళు కదనే. ఈ చిన్న చిన్న ఎక్కడైనా పడేయచ్చు. ఇది అయిపోయిందా? మొత్తానికి ఎక్కినందుకు దొరికింది కదా. దొరికింది సార్ నిజంగా. ఒకటి సౌండ్ వస్తుంది. ఇది దీనికైతే బాగుంటుంది, కూరకైతే. సార్ బాగానే వాసన పసిగట్టారు సార్. మీరు అలా అంత దూరం నుంచి ఆయన జమ్మును కొట్టి అక్కడికి వెళ్ళిన తర్వాత ఎక్కడ అయిపోయినట్టుంది, మంచి స్మెల్ వస్తుంది. సార్ ఆపుతుంటే ఏటబ్బా అనుకున్నా నాకు. అదే మాట్లాడితే వాళ్ళకి కరెక్ట్గా చేసి చేస్తుంది. మామూలు వాసన కొట్టట్లేదు నేను. సాధించారు సార్, ఈరోజు సాధించారు. ఓకే, తీసుకెళ్ళండి మీరు ఒకటి.